答到阿 Sir 话：我话俾你听，我系香港警察，我系警员53627。你差唔多时间都笠住台身份证，你唔想上就拉你。阿叔，你系咪醉到唔记得咗自己喺香港啊？仲要俾几支 cam 影住，点帮你啊？靠啲影，靠啲影。啊，仲要赖皮喎！俾咗咁多次警告你，交足程序，够做你啦。上孖爷饭菜馆啊！星期六凌晨2:00，呢架车头挂晒各大名会徽章兼有中港车牌嘅七人车，沿住北角渣华道东行，去到糖水道交界嗰阵失控踩埋行人路，炒埋左边栏。好彩就冇撞到人，差人嚟到个醉到撇下撇下嘅大叔仲扮晒鱼虾蟹，身份证又唔俾，吹波又唔制，仲搭躲共产党添。最终系涉嫌阻差办公同拒绝提供酒精呼气测。